各位记者朋友，大家下午好，欢迎出席外交部例行记者会，请大家提问。Thank you. Question from AFP. Today, a Hong Kong court sentenced 45 people to jail over subversion, which has quickly drawn international condemnation, including from the United States and Australia. What is the Foreign Ministry's comment on the sentencing as well as the international reaction? Thank you. 香港是法治社会，有法必依，违法必究。是基本原则，任何人都不能打着民主的旗号从事违法活动并企图逃脱法律制裁。个别西方国家一面无视其本国通过有关司法程序维护自身国家安全的事实，一面对香港法院公正实施香港国安法无端指责，这种行径是对法治精神的严重亵渎和践踏。中国中央政府坚定支持香港特区维护国家安全，依法惩治各类危害国家安全的行动、危害国家安全的活动，坚决反对个别西方国家借有关司法个案干涉中国内政，抹黑和破坏香港法治。下一个问题。三人您好，总台华语中心提问：二十国集团领导人第十九次峰会正在巴黎里约热内卢举行。我们注意到，本次峰会主题是构建公正的世界和可持续的星球。第一阶段议题是抗击饥饿与贫困。可以看出，发展依然是本次 G20 峰会关注的重点。国际社会也普遍期待中国作为最大的发展中国家，能够为解决全球发展问题带来哪些新思路、新主张？请问发言人能否介绍更多情况？发展是实现人民幸福的关键，对任何国家都是硬道理。中方始终致力于推动国际社会重视发展问题。习近平主席提出全球发展倡议，为推进全球的发展事业和国际发展合作指明了方向。中方主张把发展置于二十国集团合作的核心位置，把实现联合国2030年可持续发展议程作为优先工作，构建全球可持续发展伙伴关系，推动实现更加包容、更加普惠、更有韧性的全球发展。这次里约热内卢峰会上，习近平主席围绕第一阶段抗击饥饿与贫困的议题发表重要讲话，同世界分享中国脱贫攻坚的经验，倡导建设一个共同发展的公正世界。习近平主席指出，中国发展是全球共同发展的重要组成部分。中国已经实现8亿贫困人口全部脱贫，提前完成联合国2030年可持续发展议程的减贫目标。中国的脱贫历程表明，本着滴水穿石、一张蓝图绘到底的韧性、恒心和奋斗精神，发展中国家的贫困问题是可以解决的，弱鸟是可以先飞、高飞的。中国可以成功，其他发展中国家同样可以成功。这是中国成功打赢脱贫攻坚战的世界意义。习近平主席强调，中国始终是全球南方的一员，是发展中国家可靠的长期合作伙伴，也是支持全球发展事业的行动派和实干家，愿同广大发展中国家携手实现现代化。此次峰会上，习近平主席宣布了支持全球发展的8项行动，包括高质量共建“一带一路”，落实全球发展倡议，支持非洲发展，支持减贫和粮食安全国际合作，同有关各方
共同发起开放科学国际合作倡议，支持二十国集团开展造福全球南方的务实合作，落实二十国集团反腐败行动计划，扩大对最不发达国家单边开放等。中方愿同各方一道行动起来，建设一个共同发展的公正世界，让贫困成为过去，让美好愿景成为现实。下一个问题。A follow-up on the Hong Kong court sentencing today. Taiwan has also condemned today's sentencing with a spokesman saying that democracy is not a crime. What is the foreign ministry's response? Thank you. 台湾是中国的一个省，你提到的这也不是一个外交问题。下一个问题。Thank you. A question from Reuters. A vehicle plowed into students at a primary school in Hunan this morning. There have been back-to-back cases of what has been described as revenge against society attacks that has sparked concerns. This includes a car ramming into a crowd in Zhuhai, as well as a stabbing in a college in Wuxi in recent weeks.How is the government responding to the recent cases? Thank you. 中国政府一直并将继续采取有效的措施，全力保障人民群众的生命安全和社会稳定，同时也切实地保护所有在华的外国人的安全。关于你提到的具体情况，建议你向中方的主管部门了解。下一个问题。From PTI. Foreign ministers of India and China today met at Rio de Janeiro. Can you please provide the details, what exactly the details of the discussion? 关于此次会见，中方已经发布了消息稿。正如王毅外长所说，习近平主席和莫迪总理前不久在喀山举行了成功的会见，中印关系重启再出发，这符合两国人民的根本利益，符合全球南方国家的期待，也符合历史前进的正确方向。双方要落实好领导人的重要共识，相互尊重彼此的核心利益，通过对话沟通增进互信，秉持诚意诚信，妥处分歧，推动两国关系早日重回稳定健康的发展轨道。下一个问题。谢谢欢迎来工作室提问。据报道，本周第十一届东盟防长扩大会议ADMM Plus 将在老挝举行。会议期间，中美国防部部长有可能进行会晤。请问发言人能否介绍，在特朗普总统明年一月份就职之前？中美进行军事对话的重要性所在。关于中美的两军交往，建议你向中方的主管部门了解。下一个问题。谢谢发言人。中新社记者提问：我们注意到，在二十国集团领导人第十九次峰会第二阶段会议上，习近平主席还就全球治理机构改革这一话题发表了重要的讲话。发言人能否进一步介绍有关情况？谢谢。
二十国集团成立以来，始终直面全球挑战，以平等协商、互利共赢的精神引领国际合作。在本次峰会第二阶段会议上，习近平主席指出，二十国集团要继续做完善全球治理、推动历史进步的力量，在经济、金融、贸易、数字、生态环境等领域进一步的凝聚国际共识，建设合作型、稳定型、开放型、创新型、生态友好型世界经济。为此，应当加强全球经济伙伴关系，营造开放、包容、非歧视的国际经济合作环境，增加发展中国家话语权和代表性，共同维护国际金融市场稳定，反对保护主义，合作构建更具平等性、包容性和建设性的产业链、供应链伙伴关系，加强人工智能的国际治理和合作，确保人工智能向善，造福全人类，使清洁能源平稳有序替代传统能源，加快世界经济绿色低碳转型。中方期待同二十国集团各成员一道，以里约热内卢峰会为新的起点，弘扬伙伴关系，践行真正的多边主义，促进平等有序的世界多极化、普惠包容的经济全球化。下一个问题。Following up of what you've already said about the meeting of the foreign ministers of India and China, the reports from India says that both ministers have discussed disengagement of the troops because this is their first meeting after the disengagement process has been initiated, and also the next steps for the restoration of bilateral ties. Can you please provide any details on this?关于两国外长会晤的情况，中方已经发布了消息稿，我刚才也介绍了有关情况。Question from Reuters, follow up on a G20 meeting. The G20 released a statement urging parties to commit to substantial amount of new climate finance. Do you think this will help create a momentum?For a deal at COP29, and is China optimistic that the world can avoid a Copenhagen-like result at COP29? Thank you. 气候变化是全人类面临的共同挑战，气候资金是采取气候行动实现减排和适应目标的关键支撑，资金短缺是广大发展中国家实施国家自主贡献面临的挑战之一。对于谁出资这个问题，巴黎协定已经做出了明确规定，发达国家有义务向发展中国家提供资金支持，其他国家可自愿出资。中方呼吁发达国家正视历史责任，为发展中国家提供充足、可预测、可持续的资金支持，助力发展中国家实现公正转型，为下阶段的全球气候行动提供信心和保障。下一个问题。AFP, according to local media reports in Myanmar,
China has detained the leader of the Myanmar National Democratic Alliance Army, Peng Daxun, in Yunnan province since he visited China last month. Can the foreign ministry confirm this or provide any further comment? Thank you. 缅甸民族民主同盟军的领导人彭德仁此前申请来中国看病，现正在治疗和疗养。下一个问题。Thank you. A question from Reuters. North Korean leader Kim Jong-un met with Russia's Natural Resources Minister on Monday, while Russian Army's Military Academy of the General Staff also arrived in Pyongyang yesterday. Were these matters discussed in Minister Wang Yi's meeting with Russian Foreign Minister Lavrov at G20? Could you share more of what was discussed at the meeting, please? Thank you. 关于王毅外长同俄罗斯外长拉夫罗夫会晤的消息，中方已经发布了消息稿，你可以查阅。Russia Today TV channel. Does Ministry of Foreign Affairs have any comments on Russian talks between German Chancellor Olaf Scholz and Russian President Vladimir Putin? Thank you. 中方在乌克兰危机问题上的立场是一贯明确的，我们支持一切有利于局势降温、政治解决危机的努力，愿继续为此发挥建设性作用。下一个问题。还有其他问题吗？好，那今天的记者会就到这里，谢谢大家。